আমিরে দেখতাম। আইবো, আইবো, আইবো। তুমি আইলা না? আমার বাবা কই? আমার বাবা। আইবো, আবির আইবো। আবির আইবো। আবির আইবো। কিতা বুঝিয়া যে বলর পিছে লামলো। আজকে তো বাঁচিয়া গেছি গি, আমার চাই কওয়ার কথা যে আব্বা আমার বল আরেকটা গেছে গি, আমি আনিয়া দিতাম, কিন্তু আমার ফুয়া আজকে বলর পিছে কিতার লাগি লামলো, অন্য দিন বলর পিছে লামে না, বল যায় গি বাঁচিয়া, এ তার বাসাত ফিরিয়া আয়ে। আচ্ছা, আচ্ছা। আচ্ছা, কয়টার দিকে আপনার বাচ্চারে খাওয়াইয়া দিছেন মাদ্রাসাত? আমার বাবা গেছে না তো মাদ্রাসাত, আমার মাদ্রাসা বন্ধ। মাদ্রাসা বন্ধ? আমার বাবা মাদ্রাসা বন্ধ। আচ্ছা। আমার বাবা পরের দিন পরীক্ষা দিছে। আচ্ছা, আচ্ছা। পরের দিন। পরের দিন পরীক্ষা দিছে। কয়জন? আপনার বাচ্চা কয়জন? আমার বাবা, আমার বাবা, আমার আপনার বাচ্চা কয়জন? আমার চাইরটা বাচ্চা। চাইরটা বাচ্চা। ও বড়। আর কিতা বড় নি? ও না। ও বড়, ফুয়া বড়। আচ্ছা। আর ওগু ছোট, মাইজলা ফুয়া। আচ্ছা, আপনি কয়টার সময় শুনছেন যে আপনার বাচ্চা নিখোঁজ হইছে বা ফাইন্ড করছেন? কয়টার সময়? না, না, কিতা? 12টা, 12টা না? 12টার সময় ওই ইয়া কইছে, "ও খালা, তুমি আও, তোমার ফুয়া পানিত ডুব দিছে, উঠছে না।" আচ্ছা। ও গেছি গিয়া তো আর পাই না, এখনো পাইছি না। ওখন ফায়ার সার্ভিসও তো 4 ঘন্টা ধরে টুকাইছে, এখনো পর্যন্ত আপনার না। বাচ্চা পাইছে না। না, পাইছে না? আইছে, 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 পাইছে না? আইছে, আইছে, আইছে। আছে, আছে। তুমি কইলে বলার। তোমার বাচ্চার নাম, আপনার বাচ্চার নাম কিতা? আমার বাচ্চার নাম এবাদুর রহমান আবির। আবির, কোন ক্লাস পড়তো বাচ্চা? আমার বাবারে আমি হাফিজ বানাইতাম। হাফিজ বানাইতাম, কয় পারা মুখস্থ করো? 13, 13, 13। 13 পারা? হয়, হয়। 13 পারা হাফিজ হইছো? ও, হয়। বাচ্চার নি? ও, আচ্ছা। আমার বাবা হাফিজ হইছে। আমি মরলে জানাজা। আমি মরলে আমার বাবা জানাজা পড়াইতে লাগি আমি হাফিজ বানাইতাম। আমার বাবা, আমার বাবারে আইনা দিবা, দিবা। আমার বাবারে যদি আইনা দেন, তে আচ্ছা। আমার বাবা গেছে নি, আমার কাছ থাকি গেছে 10টার সময়। আমারে কইছে, আমি কইছি, "আব্বা, তুমি যাইও না, যে দূর তুমি যাইও না।" ওখন ওইটা, হ্যাঁ, আইছে। আমার বাবা এবার ঘুরাই দিন, আমি কিতা করতাম? না, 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 না। আচ্ছা, লাস্ট কয়টার দিকে আপনার বাচ্চা, আপনার কয়টার দিকে গেছে? কয়টার দিকে আপনার বাচ্চা পাইছো? ও, আচ্ছা, ভাই, মাত্র 2 মিনিট, আপনার কষ্ট দিলে আমি আপনার আরেকবার বলেন। আমার ফুয়ারে নির্দেশ দেওয়া আছে, বলর পিছে যাইতো না। আমার ফুয়া কইছে, "আচ্ছা।" এদিনকে বল বাসিয়া গেছে কি গেছে না, আমারে কইছে, "আমার বল কমি গেছে একটা।" আমি কইছি, "বন্দর গেলে আমি আবার বল আনবো আরেকটা।" এর আগে কিতা হইছিল ভাই? আমরা যদি একটু তাজা কইতা আপনার, ও যে বলর বিষয়টা আছে, একটু তাজা। বলর বিষয় হইলো গিয়া, আমার ফুয়া বল, প্রতিদিন বল খেলাত যায়, ও মাঠো ডেলি খেলে। কিন্তু আমি আমার ফুয়ারে কইয়া দিছি, "বল তোমার যদি গাঙ্গো যায় গি, বল তুমি আয়া কইও।" আমার ফুয়ার বল তিনটা, তো একটা গেছে গি, রইছে দুইটা। আমারে গিয়া কইছে, "বল পড়ি গেছে।" আমি কইছি, "আচ্ছা, আমি বন্দর গেলে আবার তোমার লাগি বল লই আইমু। তুমি বল ছয়টা পরে আমি তোমারে ডেলি আব্বা আনিয়া দিমু, কিন্তু তুমি পানিত লামিও না।" কইছে, "আমি লামতাম না।" কিন্তু বলর লাগি যায় না, গাঙ্গো লামে না আজকে। আজকে আমার বাচ্চা কিতার লাগি পানিত লামলো বলর পিছে গিয়া আমার ফুয়া। কথা জানতো নি আপনারা? বাচ্চা ফুয়া ভাই, পাতলা সাতলা ফুয়া আছলো হয়তো, কভার করতে পারছে না আর কি। পড়ালেখা করে? জি অয়, ও মাদ্রাসাত, ও মাদ্রাসাত। এরা পারা। জি অয়, ও মাদ্রাসাত।